4월도 마무리가 되어가고 있습니다. 오늘도 낮 동안 포근한 봄 기운이 가득하죠. 현재 기온 서울은 19.5도까지 올라 있습니다. 하지만 해가 지면 공기는 금방 서늘해지겠고요. 아침과 낮의 기온 변화가 크겠습니다. 시간대에 맞는 적절한 옷차림으로 건강관리에 최선을 다해주시기 바랍니다. 점차 하늘에는 구름량이 많아지고 있고요. 오늘 밤 전남 해안과 제주를 시작으로 주말인 내일은 전국에서 비구름의 영향을 받겠습니다. 늦은 오후면 대부분 그치겠지만 경기 북부와 강원, 영남, 제주는 밤까지 이어질 텐데요. 그 사이 제주 산지 많게는 60mm 이상의 비가 내리겠고요. 제주와 경남 해안은 10에서 40mm, 그 밖 전국은 5에서 20mm의 강수량이 예상됩니다. 곳곳에서 돌풍과 벼락도 동반되겠습니다. 강한 바람 또한 주의가 필요한데요. 오늘은 강원 영동 지역을 중심으로 내일은 전국적으로 바람이 강하게 불겠습니다. 특히 동쪽과 제주는 최대 순간 풍속 초속 20m 이상, 산지는 이보다 더 강한 바람이 예상이 되는데요. 차츰 강풍특보도 내려지겠습니다. 안전사고에 유의하시기 바랍니다. 내일 바다의 물결은 최고 4m 안팎까지 거세게 일겠습니다. 항해나 조업하는 선박은 최신 기상정보 잘 확인하셔야겠습니다. 내일 비가 내리면서 기온이 다소 낮아지겠지만 일요일은 다시 맑은 하늘이 드러나겠고요. 기온 역시 오르면서 점차 포근해질 것으로 전망됩니다. 지금까지 날씨 전해드렸습니다.